효도폰 공기계 선택을 고민 중이신가요? 삼성 갤럭시 폴더 2는 간편한 조작과 뛰어난 내구성으로 부모님이나 학생들에게 딱 맞는 스마트폰입니다. 크고 선명한 화면과 직관적인 인터페이스 덕분에 누구나 쉽게 사용할 수 있어 효도폰으로 안성맞춤입니다. 충전기 증정으로 추가 비용 걱정 없이 바로 사용할 수 있으며 케이스까지 포함되어 안전하게 휴대할 수 있어 더욱 만족스럽습니다. 부담 없는 가격과 실용성을 갖춘 이 제품으로 소중한 분들에게 따뜻한 선물을 해보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.